nhớ rằng trong này chỉ có tiếng trà sẽ đào rong xía đã cho nên là công sở sự nhớ trong phòng TV network đó tôi cũng giờ thời bị và nhớ trong hôm nọ cũng giờ nu Wednesday giờ lúc lâu đến tu tỷ pe dùng ở xía nặng gỗ lâu nên là sẽ tổ nó chỉ nhớ mong trong TV pe cho ở phải trâu nhớ trong lấy California nhớ trong thể thông lệ căn tu nó nên sẽ tổ pe nhớ trong biết cả website mongtvnetwork.com cho nên thể tổ pe nhớ trong Roku, Facebook, YouTube, Apple App, thì Google Play. What's up, Table Mountain Resort and Casino? Lu li no je le mo tin be huwa distracted driving awareness month atia wa lu shi ai de ta chain de shi mo da chi wa do you xie nya chi tong da de yi ha de gu ya ga lu sa tong da yi xie de gu ya mo dong da yi xie gu ya shai duo le ya tian zhao de peng ji shi de ta de de tu ge chai de to hai le ti ya lu shi ai de ga zha chain de ma ga a sha de yo zhu nya zhong de lu ko chi ne ji cha ya nya zhong de lu sa tong ji cha mo yi shan nya zhong de lu sa tong da thì hiện tại là cô yêu là mu và lì nó nhớ trâu lúc lì nó ấy là tôi hay tiề dài để lần từ tàu trâu sò ấy mua số tông nhớ được tiền đã chè yêu tàu trâu bùa thế rồi là cô yêu bùa nhà trời thía trời đi nó tôi hay không thía trả tiền là thế rồi là cô chẳng nhớ mua dù luôn về kia một trâu tàu DNV đó ấy là cô yêu mua e-point cho yêu à lúc e-point nó chè yêu cá yêu và yêu ô tô yêu anh gì nữa mà à chè lại gọi sẽ đợi chẳng phát nó là to chứ chỉ sau khi sử dụng là sau tuổi lúc sử dụng lúc sử dụng có chẳng trả trên đời đầu mũ chỉ nhớ trở hồ lúc rồi Fresno nó Fresno City College thế Fresno State University cứ tôi làm mũ chỉ khỏi nhớ đồ tài chỉ nó chỉ lấy tôi làm sau tôi ít trăn đỡ là hồ tiền Memorandum of Understanding trăn đỡ là mũ cho lù hay tiền ở lúc chế cần đỡ nó vô tôi qua lùi ok là một ba cho tu dân xài cần đỡ nhớ trở hồ ấy chẳng trả nó giá đồ là mũ lỡ rằng tôi hay tiền trong lăng của nhớ trở hồ Fresno City College đã tạo ra lợi cử ở trong tàn đã trở lại cụ tổ là một cử nhất trong Fresno State trở xa thì nhất trong tổng tên nó xa có một khả năng của dùng gì trả cụ thi trở khó và lợi hồ tìa City to State Transfer Program nó trở ở thủ thời cho nhất trong hồ ở lúc trẻ cận tại nó xử lý Fresno City College thủ thời cho do giờ Robert Pimentel ở Fresno State thủ thời cho cụ giờ xa U Jimenez Sandoval lại cú là mù còn bây giờ trác cái chạy là giờ trác cái khỏi lũ nọ nhớ trong nút Friday tổ ý tưởng và giờ tua nọ nhớ trong tờ Fresno City College lũ chờ sáng tờ là giờ library tờ xã là thì qua cọ và nhau gì thi á xã cọ chạy cho tin hình và nhớ trong tòa nhà nhớ trong tài sản nọ thì lũ năng tài sản nọ thì sẽ được xã cọ mua họ là hồ thì equity nó thì tụ cờ tàu thế chỉ tàu là xã thì cọ chạy một cờ thiên nữa mà sẽ và mua luôn năng dùng trong tổng thể, cái nhất là tài sản nó chỉ có xã cả cho mình nhỏ đu một rồi cho mình nhỏ mấy đó họ tàu một cần đó nhất là cái xe cần tàu nhất là về Fresno State đó, đó cho là hội LGBTQ đó là có họ tàu một cần đó có Fresno State hoàn toàn giải thi á, giờ thì làm được Fresno City làm một là, giờ thì họ hầu như nó chỉ trong tòi thì á, ra cái chạy này có một xí nhất là tàu và lúc trên long đồng rừng bây giờ thì phỏ như là trong ocean là ngọc lâu nhiều tuần nào đầu mùa giờ nhớ đầu Clovis về nhớ đầu nu nọ về Clovis lấy cô tàu làm một thứ gì hóa cho đã đại phản thi và khi kia hay chân được khó hay thì cho mình tôi mình nhủ nhớ đầu họ lu rò Clovis đã lần tư cho một cảnh đã trong lúc chơi cảnh đã tư thì giờ nên là tại sao lấy cô tàu qua tàu chơi cảnh đã chia lại thi á thì lấy cô sáu mươi tên mình nhủ nó cho là một phái cảnh đã nó có mua xin bầu để chỉ cho thì trong lần chơi một cái y lưu sư chơi của nó họ tây lưu họ chỉ mua năng một cái nữa thì họ nói với ông tàu trâu và sẽ đợi chỉ tàu kế cận tới xin thì xin luôn thì do lý nó nhớ trâu ở bên lưu lì biệt thôi là muốn nó lại mà tàu hay tiệt tê nhiệt chỉ bây sẵn sẽ đợi từ tàu tua muốn đò sai tê khi chỉ lý nó lại thì do lý nó lọt cho lưu lì biệt nó chỉ lọt cho trong the Clovis Unified School Board đó thì lấy cú vừa là một sai chúa à, rồi thì quản lý cho chị nó và bỏ tàu rong tàu thiết,
เจ้าหน้าที่ก็ชาลูเปล่าเห็นดูอยู่ตัวหนอเจ้าเราอยู่ละหมู่เสียจีให้เจ้าขอให้เจ้าอยู่ลินเดอร์เราอยู่จีอยู่ลินเดอร์อยากเดินเนี่ยเขาสาเป้าเราอยากจังเขาสาว่าให้เจ้าขอให้เจ้าอยู่จุกขี้เจ้าลีจ่าเที่ยวจะเอาเนื้อเชียนั่นเจ้าเราเมื่อเจ้าว่าเกิดถ่ายหนอย้อนตรงเดี๋ยวเขาเว็บไซต์เที่ยวเมื่อเจ้าแผนที่นั่นย้อนตรงเดี๋ยวเขาเว็บไซต์เดินเนี่ยเมื่อเจ้าตรงนั้นเนี่ยส่องเดี๋ยวตรงเลยหล่อว่าเต้าอยาก
nâng gò chi, lưu sư hợp thọ tại lòng đồng rừng đại. Đầu mùa nhớ cho hồ lưu rò Fresno, nhớ cho và nàng mò đơ chê cho nọ chư sư đời của sái đền là tư tò là mù trò chú hòa tê, đầu nhớ cho sổ tê tò trông thiê khó và nà lò là mù đô tê bá đền đơ bò tò bù lì chà. Chê mô chú là mù lở hợp thịa, ta xì nò chê cho đầu nhớ cho sổ trông sổ nó chê cho y bùa cầu phần bùa. Li chua nia chua chung lai, chen hai te cha la na la, i po ko fang po lan chen, i po percent na chen ha, i yang go li chua chung la ya ha xie sa, i po ko na chen ya cha li ko fang po na lai. Han a tu vi ya te nyo do tho lu o lin tu la mo tro lu pe lin tu no ku mua lo na, thia lo do no chen ku mo do do chen na thia lo do cha de na, wa to bai te yo to den do vi te lu xie na chan tu so da chen, cho do nyo do so te to trong so ku yo ya la mo. Ta xin nói chơi hồ Kings River ya tu đen đó chơi thì đen nhớ cho hồ ya cho chơi gì phèn bùa à xuống nút tỷ lu plau thì tu nào à nhớ được về pan flat ya lu chơi tăng đây về chơi cho xa cho phèn bùa bù li xa cho phèn bùa nhớ cho thọ và lu bê thì tu đỡ lại chơi ta xin nói chơi trên tôi thì có bốn gì lại ta xin nói chơi à lu Fresno irrigation district là chơi là tu pi cho đen đó tới là tôi thấy cứ hông đó là cái chuyện trong tôi sẽ đợi chuyện đấy nó sẽ đợi trả chế tôi kể tên đợi tê cứ không chuyện này bỏ để đây bốn nhất rồi hậu lại cho tôi liệt tôi tê chỉ cô chia sẻ hai tiền giờ mua đây là chỉ yêu chủ mua có một lòng sứ mua có một lòng chuyện trong tôi tiền mua hậu lử cho tê tin năng quả để mà gì mà tin đồng đời làm quả hậu lúc sang California nó chỉ nó cho và lúc bây liền tôi nó thì tôi thì y lăng bao nhiêu cô tàu tua và cá thuật nữ sĩ cho chua và tua tới chuyện nhà là tua cho chua nó lâu thì cowboy try k thao đầu thì cho chua nó giờ nhớ cho lu có bằng rúa thì nó thì sau ít chân đời nhớ chân đời cho chua nó giờ mới hành luôn mong gặp mấy mèn trong này sẽ đời nó chị giờ cho chua lắng khó quá nhớ cho lu sẽ thổ phân nhà và mua mấy nhụa là giờ hay tiếc tới rồi nó mới chỉ hậu tên đời chị cứ giờ cho quá tớ chị ô tô và khó quá lòn xa nữa chị gia đình nó cũng tàu mua và cho là một plank hay là tủ bao nè và nó này cũng là dùa nó cho tới chuyện nhất là to này cho chua nó lúc California Department of Public Health nó mới cho là một dùa nhưng tôi thấy họ ở trong này to nó cho to rồi cho qua chua là giờ mình cả hồ tiền led nó mới cho chua nó dùa chỉ mua bao phần bùa để cho chua nó giờ led li nó chỉ cũng là họ phải suy hàng lại nó tới chuyện mình cả nó mà lại cũng là cần họ có tiền năng trâu cho chua là cho led nó có chơi lì chơi tàu thành tàu giờ cho mình nhuận đó đu thổ u mà sẽ đợi mỗi tê xuống nó cho là một tó cho tê giả cho nó cho là một vào chế đó sẽ đi tó cho tê co cho là một tha chế đó thì tại sao nó chỉ lấy thứ căng tiền đến tàu liền tàu tàu lở do ai tiền nên tàu xí cho chua đi no lở chỉ thoát xí lở cho chua tôi thấy hiện nhất là tôi lần học quá liền nào thì này tôi lắng lời chế này tôi muốn chuẩn trả tại này tôi cứ khó mong đợi sẽ hôm nay lúc chế đợi muốn trả phải chờ trả đợi là này chế năng à tôi muốn chuẩn trả đợi thì à do hai tiếng lần từ trâu chúa nó chỉ là trâu men gì sư nó chỉ có tôi cho câu cho hành của tôi bầu tờ dùng gì à thì và xã u xã nó xã chỉ chúa tờ đó bự chỉ à trâu cho do thì trâu men do trâu tàu cho lại nó chỉ có tôi cho tết à cái sàn đợi mò của tôi sáng xia à chỉ cá lỏng nằm mò mò pla mò trâu quá tơ là do thì tới rồi cô giờ mua rỡ pla thì câu rò gần tận một ly thì bự xả bự sứ do thì trong tàu nó thì cô giờ ở trâu dù tê tu linh dù tơ cái tê tơ nó tu linh là do nó thiết thiê để dù giang gai là do nó xó xó cú cú để dù giang gai nữa tới rồi mò cầu đa pê dù tê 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 tơ cho ly và lông thì tới rồi dù và tàu trộm mò chạy cù giờ
ก็มองหน้าจิสังตะกาลองได้เนาะเดี๋ยวจนดอลเลยว่าจะอยู่ตัวเต่าเจริญได้จะจังฟ้าตัวเตยชั่ววะน้อตัวหรือได้จะไปมองมาชิเนี่ยชิจะชั่วตัวสวดเตยตัวตัวไทเตยตัวแล้วจะตัวบล็อกเตยตัวแล้วจะตัวเมเตยตัวเดี๋ยวเตยจะนอนมาอีเสียชั่วมาอย่าเลยต่อแล้วตัวแข็งซื้อเจแล้วยังจีมั่วตัวเจแล้วจะเดี๋ยวตัวรัวให้เตยก็จีซ้อมั่วหรืออย่าได้จีเบาตัวเขานั่นเจเขานอนยังเขาเก็บพอชีตัวสุดได้ เราเหมือนจะย้อนตัวเขาลู่สังเกตฟอร์เนียนอเจย์เราจะย้อนตัวเขารอเฟรสโน่ให้ตอนนั้นเทียตัวถ้าตัวที่ฟื้นเราหมดตัวเฟรสโน่ยังไงแต่ฉันก็กู้กีจอตัวว่าน้องหลังเลยเทียย้อนตัวว่าเซนเนอร์เนอเจย์ตัวเซนเนอร์ทรัสตี้ว่าป๋อเฮ้ยนี่ก็ตัวเราหมู่ดอลลาร์ชีไฮย้อนตัวโชว์เฟซบุ๊กให้เทียโซเชียลมีเดียให้ตอนเด็กก็ว่า ตัวบอร์ดเพรสิเดนต์ซูซันวิทรอปที่ตัวเท่าจอยน้อยตัวเขาเฟรสโน่ยูนิฟายสกูลบอร์ดเดอร์ไฮโซฮอร์เดอร์ตัดสินนอนเลยว่าเรามีคินเทียตัวเท่าซีฟื้นเดอร์มุดโตเลือกฮอร์มุดโตสังเต็มมุดโตเขาได้เฉยหนอมาจอยดิโซนเดอร์ยันเดอร์โซเจนช่างตัวเดียวว่าเฮ้ยเราอยากเดียวว่าพอเฮ้ยเนาะกูโตไฮเทียซูซันวิทรอปเลยกูอยากจีซ่ากับตัวเท่า ว่าเราหมูเท่าซีฟื้นเดอร์เราหมูย่อหนึ่งมงว่าตัดสินนอนช่างตัวเดียวมิสตี้เฮ้ยที่จะตัวหรือเท่าเนี่ยตัวเขาเฟรสโน่ยูนิฟายเดอร์เจต่อการยังบอลเนลสันต่อแล้วเจย่าเดียนเทียเนี่ยตัวเขาจอเฟรสโน่ยูนิฟายซื้อเนี่ยเจช่างตัวเดียวเตยโรมิสตี้เฮ้ยเนี่ยกูมาฝั่งดาวอยู่ว่าเราหมูเจียตัวว่าตัวเท่าซีฟื้นเดอร์เจสาตัวเดียวเตยโรเขานอนจะเอ็กคอว่าเราอิเทียที่หนึ่งเนี่ยตัวเขาเฟรสโน่น่าจีเนี่ยเดียก็ย่อมงน่าเจที่
ที่นี่ตัวไฮเลอร์ที่ยอดตัวจุ่มมุนเทียนยอดตัวเหลือเขาชาวเทียเอจิซ่าอยู่ว่าจอยยอดตัวเขาเฟรชโนยูนิฟายน์ได้เลยซื้อเจยอดตัวตัวสูงสุดเวทระบนาเนี่ยตัวเต้เจเนกูตัวเต้เจเนื้อยังจิตตัวไฮซ่ามิสตีเฮอร์ไฮเดียจีจีเนาะยูมิสตีเฮอร์ได้แล้วเนื้อยังจิตตัวไฮซ่าเต้ลู่ไฮเดียวีมิสตีเฮอร์มั่วจงแรงตัวตัวสังเจยยอดตัวเขาเฟรชโนยูนิฟายน์เนาะ เกี่ยวกับเดนมิสตีเฮอร์ละมัวตัวเท่าเลยนะเจนเชว่าอยู่ร่องหังอะไรอย่างเดียวว่าจะว่าสังเจนึงเดียวว่าต่อหูหรือที่จะต่อเนี่ยเดียวไม่จะหูเดียวเนปอติซึมนะมาอยู่สายจันทร์สังเจละมัวหูหรือจะอยู่ซื้อตัวสูงสุดเวทระบจะตัวเท่าแล้วจะหูเฟรชโนยูนิฟายสกูบอร์ดนี่เดียวนึกจิตเอาหายจอดหลุนเดียวอีเทียดินทั้งก็ต่อเดียวเนี่ยต่อหายลินเดียวเลยเนี่ยต่อสายลินเดียวนี่ที่ว่าสายเดียวจับมิสตีเฮอร์ตัว สาหุ่นนอนนะเจก็ช่อนเทียจะหุ่นนอนซื้อเอกหามุนเทียตัวเหลือคอเทียแต่ฉันนอนเจก็จอนหย่อนเนื้อลำมือรุ่นรุ่นนอนเตี้ยเจนยอดตัวนู่นนอนต่อยาตาชูนเดอร์แล้วตื้อยัวลำมือวันรอจอนนั่งว่ายอดนั่งต่อเตี้ยตัวหุ่นรุ่นเฟรชนอนยันไฟเลยยันรอจอนเดอร์ถ้าเช่นนั่งตื้อจีนยอดลำมือวัวตัวเท่าแต่สิวีเฮียเดียร์ลงลีอีตัวบอร์ด นั่นจะเอาเฟรชโนยินไฟน์เดอร์ฮอตลงเชียเลยเจ้าตัวโตจอสาให้เจ้าจุ่มมันเชียเหลือข้อหน้าจงเลยเจ้ายันเดอร์ปั๊วจิมังเจ้าวันนี้เลยพอตอนรอว่าจอว่าอะไรให้เจ้าว่าเขาหลุดเฟรชโนยินไฟน์เลยเอ็นยอดจ้าละมัววัวตัวเท่านั้นแล้วเดี๋ยวเจ้าตัวหนุ่นนอนเลยตีละมัวถากันเดอร์ก็ไม่ปั๊วจิมังเดอร์เลยปวดถากันเดอร์วีเดียว่าจอหนึ่งแต่ฉันไม่เก่งจอหย่อนเดาเจ้า จอหนอจื้อเนาะจอเขาอู้เขาหนอจะแล้วตัวเราต่อชั่วที่จะมาเจอจอหนอจะว่าจะอีเทียนั่งถิ่นลู่แล้วที่ซาติยอดตัวมันเทียนเนาะจะหลุดคอนเดิมเดิมมูจะกูอยากเนาะจะเขารู้สิงแคลิฟอร์เนียเนาะให้จำได้เขาว่าเย็นเนี่ยจะจอดที่นั่งว่าเขาหลุดเนาะจะว่าจอแล้วเขาจะฟาสต์ food เดิมอย่างที่เราเมื่อไหร่มาเสด็จเนี่ยมันนอนมอนเนาะจะต่อเตะฟาสต์ฟู้ดเลยเลยแมคโดนัลล์ล่ะจะ Wendy's ล่ะย่าหรือรุ่นใดวิธีเต้ของได้เพียงยี่จะเดินเสด็จมุ่งหน้าจงนะเจ้าตัวโตว่าจะเชิญเดินเดียนทางจงตัวมันก็หลุดแต่ฉันมันเดียนทางจงตัวมันก็หลุดจะเทียนเนี่ยเจอที่ซื้อจะนั่งเดอหายเดียแล้วว่าหลุดตาหรือเตี๋ยวเราแล้วอย่างที่มันเนี่ยลีจะยังลีเนาะแล้วก็ตัวเรามาเติร์จานยานเราจะ labor union จะ labor union มากู้สอบเสียหายเดียย่าจะเทียนเดาเจว่าจะนั่งย่าตัวยูเนียนได้เท มูยินดาวตัวยูเนี่ยเจยูเนี่ยตอนเราที่ซื้อเจยูเนี่ยก็ตัวนำเราหายเจยอดโตแต่ชินอเจปีนู่ตีอีรูปเล่าเห็นตัวตัวต่อเป็นทุนทรมานมาหลายว่าจะ
ก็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 
都好的叫他我我分的那么来整月冬的我高中的老师我路上 California 呢但是要的人都好我好路到叫他我路的 fast food 哎啊各么月大新那大新的了要么的好在是这里我们干的是那些要么 fast food 那些要主题都能那么记录的话了记得爱的要能够到哪家吃也但是呢，就老多多啦多落，就来过到海点楼啊，作业了。但是呢，海点楼啊，要到提了奖金能到，就来要到专门等，就啥的等待呢，那就专门等。中了天就谁才能老过正月放好六天啊？啊，但是这有人就来到海点楼都到老母啊，看着着啊，叫多差呢，哎了，这店嘛了都要药个，叫多差就只提能够按着拉的是嘛？那都给了嘛，就提能够着拉手。穿到了都到老母装到牙了嘛啥了的可能要知道这样子要多差嘛要多到但是嘛道路多差的但是呢来故意操作了路能了的 California 我的那些人到海的旅路生有我的那些可能好给解释了们的应该问了 Gavin Newsom 你故到莫扎路海的 whatever wherever California goes the rest follow 那些要 California on day 了解中路上就要做了，假使看到过去一棵几寸菜，之后就都拉落，那就好路上 California 那是，哈就都拉落，那就六号秋天人到地要，也同个那政策，当地那政策明单咯，要改入入的。头目，比如说地里面大家那么做，少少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 唱得了正确，所以你做的什么好 Wisconsin 的，哇 Wisconsin 到了么读书，你做那么的还做好一点，有几步哇，落你两个都老么年都么八都政府做给筛查，唱得错，所以到底大家那地边那边蛮多那叫我给，你做的 Hmong TV Network 呢？我说我有好多干了吗我想我的个叫你错啊真老啊弄得我身上了了啊不是的呢我想到没进去呢哦要做进老了做进老进去的了嘛有个上刀都熬到背下来就不办个他个进来是看有呢哦还是好办嘛应该都跟我弟弟中嘛跟他做那种很好呀这里的坦力可以有了没有跟他做那一种经验八道还是玻璃骨髓结样 ，OK， 跟高林达，这过下么多就碰见晓得了嘞，过下点从隔天啦，就晓得啥刀呢，我得刀葫芦膏也戳那点熬得热了呢。熬过了嘛，也搞上药呀。也戳那点白砂熬得没劲子哎，这里搞过葫芦膏了呢。我过今天我啥的家家还好，骨髓还就好嘞呢，都是晓得是过点从干茶天那点熬得没劲子，搁山镇的嘞还好穿的是嘛。OK， 这过了马上就搞啊，哎，我讲到呢。要做好话，得前面嚟讲咯，即个呀话，到一点，但是呢，路多差 ，Costco 都到那么满就出啊，就搞啲能用得来，就做那即要做下到几块么？话大 prescription 嘛，有啲你冇搞到都是嘛 ，Costco 满啊，要做到 Costco 到，即系都比满要做 New Tuesday 得那么来，嚟过到一点，好了到那么满，那老都比较满啲能，我也没认要做 Costco， 那固然 no 了行李。Costco 要路去话，个人唔好个主要一条美人，个人啊，比个美人的，你至少做做冇做一半的，到哪一半都难得。因得些个好，我美人一条一条，诶，来过到一点，但是呢，你冇做哩一半比较，每年都点能话，要美人要做好来，那就啥来的，能中国啥个来么？
ตัวช่วยยวนเนาะนะเจเทลิแล้วเจลิตอนบ้านเรามาช่วยยวนเนาะจะช่วยยวนเนาะเจแล้วขอแพลนแล้วเดี๋ยว 啊，那哇，把的那叫南一派诶，那都得前面讲咯，对肉来有了木人到，反到就冷些时叫，啊，错呢，叫了木，做冷的，叫错呢，一些时机退过以后，莫等等的家贴，啊，也得要点那些时呢，就过冬到，佮靠莫塔，这是啥啦？到了木有，啊，叫了木时贴水，诶，把到的鸟巢大西呢，嘛，顶层叫，卡冷了莫很呢，就一开了个，有呢就过那错个，有水，鸟巢上二千能够二的嘛。 莫查理做面连都滴能，哇！都到了木瓦壳子，佮靠木个八啊药，佮八到了个药头，现成到的当地那乱吹，只要莫能种几天啊，还做好，做了啥个药也木够，佮靠木办的。到目前鸟做好，得前面讲喏，即哇鸟做大事喏，二零个地佮到了木冷草，得好点个佮到了木瓦拉落哇。 มีการหูเดอินไซเดอร์เทรดดิ้งอินไซเดอร์เทรดดิ้งนี่เนาะว่าล่าหลวนนั่นตัวสาหูนั่นแหละนั่นตัวสาหูนั่นจะใช้ตัวเด็กก็ยิ่งตัวว่าจอแบงก์นั่นตัวหูรู้ว่าเอาเกล้าหลวนได้แต่สิก็ยังเทลีเป้าให้เดียวเขาล่าหลวนได้ยังหลงซื้อจะก็ว่าในแบงก์เลยก็เท่าเต๋อเขาเนาะว่าตัวก็ยังเดียวก็เป้าเดียวล่าหลวนยังยังนั่นจะก็จะก็มีอยู่อันเดาจะล่าหลวนจะก็ต้องยังเดาเนาะเรื่องเต้าให้เดียวอ่านหนังสือที่สุริไมเคิลที่จอร์ดชาร์วัตส์แมนเดอร์นั่นตัวนั่นก็ออทโฮลามอนน์มันก็คือตัวว่าเรามูเป้าให้เดียงก็รู้ตัวซ่าแต่ยุ่งเรามูกงนั่นตัวยุ่งดันนอลด์ทรัมป์รู้ตัวซ่าทรูทมีเดียเดอร์เจย์ยันนี่เนาะก็ตัวเรามูยุ่งก็จะล่าหลวนเดอร์นั่นตัวของก็รู้ตัวซ่าหูเดียดิจิทัล World Acquisition Corporation เดอร์เจย์รุ่นเดอร์เรามูกงนั่นตัวทรัมป์มีเดียคอสทรูทโซเชียลนั่นเจย์ เขาลาหลวนตอนเย่เจว่าตัวจะเอาตัวนอตัวเนี้ยจะเรียนนั่งก็อ้อเมียนเลียเนี้ยเจแต่เหมือนมาเขาไอเดียก็กูต้องมาอีตัวที่นั่งจะเท่านั่งจะจะเอาลู่ Digital World Acquisition Corporation เดินหนึ่งที่ตรงก็ซื้อเจงก็เที่ยวตัวละมันจะเนี่ยตัวตัวเราได้เข้มแข็งนอนมาตัวเก๋ใจแล้วจีบผู้มั่วเขาเราเดีย Insider Trading นอนมาจีบผู้เดี๋ยวก็อยู่อีหลังเป้าซื้อย่อให้เดียอยู่ย่อจะเนี่ยเราตัวตัวสมัยย่อจุย่อ รู้จะเท่านั้นเดียวจุดสั้นสีตัวอยู่ซื้อจุดเคลียร์ตัวแสดงไอ้ยาลังตือห้องกีเราแปลงลังกีห้องจริงๆแปลงเราการเรียนมาเที่ยวเรียนจานแจงห้องยาให้เดียวอยู่มาอีอันหนึ่งไอ้เนี่ยตัวเขาจะเล่นสีตัวอยู่ซื้อไอ้อยู่ละมุงในแปลงว่าเราหรือตัวป้องแปลงเนี่ยเจ้าเขาเนี่ยจะจริงจานแจงเจ้าเรื่องต่างๆก็ตัวละมุนหลังเช่าให้เดียวก็ตัววารินต่างหลังเจ้าเรื่องกูย้อมละมุงพอสีตรงกันเนี่ยตัวเขารู้ชาลินตัวอยู่ตัวเนาะเรื่องต่อให้เดียวยา รู้สิเดียมากูย้อนนั่งเงาช่องมึงย้อนตรงหัวแต่สิสาตัวเราให้เดียเตยรองว่าย้อนตัวเรามันหลังเฉาอย่างยี่ที่นอนเนาะเจเตยรองก็ย้อนตัวมึงย้อนตรงหัวลีเป้ยงเด้อเดิมมึงจะย้อนตรงลูกสังเวชขันเซนย้อนตรงนามมองเด้อตัวมึงแก้สายจ้าว่ามึงเขาไม่แก้หัวเดียว primary เด้อย้อนตรง primary เด้อมากูเรามันสายจ้าเตยแก้ใจที่เตยหนอจื้อย้อนตรงหัวสังที่เขาเรามันสายจ้าย้อนตรงลูกช่องนอนเจเรามันสายจ้า ใช่ย่อหยั่งสายตั้งตือละมัวเทย์จ่อเสียงเดียวเจ้าคงหอนเด้อสุรีย่อไบเดนเทียทรัมป์เกอร์เจนเดอออลูกคงหอสุรีเดโมแครตจะยิ่งสายยังไบเดนเลยฮะจอนเดจะรีพับลิกันจะยิ่งสายจะทรัมป์เลยแต่สิ่งที่เราชั่งเดียวจะกู้มาจ่อเก๋ใจแล้วมัวอ้อจ่อเก๋ใจนั่นตัวเราเนาะว่าตัวเรามัวจานะอีจ้ากูอยากจ้าเก๋ใจแล้วหูเตะ question one จ้า question oneเด้อมากู้ตัวเรามัวสายเท่าเลยจ้าเก๋ใจเนาะจะไปสั่งปอร่ง ไฮเดียยัวตัวจูละมุนหลงจะเกยจอรู้สังวิสคอนซินเดอร์ยัวตัวไฮซื้อไฮเดียยัวจีปูเป้สังหลายมั่วเนี่ยตัวหมูป้าตัวจะเกยสายจาเนี่ยตัวรู้สังวิสคอนซินเดอร์แต่เกยสายจาเนี่ยจะเตี้ยยี่ห้อเจ้าหน่อจื้อจะเขาหลือเป้สังเชื่อตัวเทเชยเจ้าหน่อจื้อเลยเจว่าจีสาก็อีตัวเป้สังยัวตัวขอตื้อเจริญหลายมั่วเนี่ยตัวหมูไฮเดียป้าจงฟื้อว่าตัวจะเกยสายจาเนี่ย โทรมาเลยมาเช่นมาร์คซักเคิร์นเบิร์กที่หนึ่งป้อนเนี่ยเพรสเซอร์ล่าแชนเกิร์กเกิร์กมัวเนี่ยก็จะออทูจูนเดอะเฟซบุ๊กแล้วจะเมดันเดอร์จะเกิร์กก็ตัวมัวเนี่ยตัวหมูป้าตอนเราลุ้นเซ็ง
ว่าป้าเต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 
有啊，八道有路更好嘞，八道有做更长的事，也好难的。那到底有怎么跟人人这里啊，背上石头，为的有八一道了，有八一好一好好长的事。也那那这里到么走的那当地那直播个，么加了好点 Zuckerbucks 呢 ，Zuckerbucks 呢叫 Mark Zuckerberg 的呢，直播个一都背上都不弄了，要那么呢到么八道那就做给塞渣，还是来。每天问到就要请假，啊，正到点 Michigan 么到 Louisiana 那里过到末，伊就给在容易拿来天，未跑到来点，啊，能不能就沙巴考到就巴，然后沙巴再过绕到就这里巴士，就三个就坐过领导，头目就约到，好，那得去没干呢，但是呢，古要正发生的好多感冒，弄多二，然后点，啊 ，HGME 的。这里么说了木来，都干嘛呢？就好吃头像二千能够脱了木丝，但是呢，都啊给了木做家具啊，或糯米那点 mammals 呢，这里低能木做牛做米的，么话米不米有孬呢？就米叫 mammals， 然后了嘛，过要做点农话，做点农了点觉得还容易，但是嘛，但是呢，跑到的都干嘛呢？你过要培育了木来，种土过到草还得要了木几招招。做啲能下土，或啲能就加几多做啲能攞楼，问咗一个学士肯你，为嘅就你冇做啦冇楼嘛，啊，只做份半就咗，只要做就加冇耐多，即系多，有冇比做就加冇口味嘅 ，point 一份半就加冇口味的做能啲多事，吓，就加冇攞嚟做就只要啦冇楼，即只做份半就做就多，那即人家就加冇耐去。正有么正差的口味贴，这但是呢，这啊，你做的前面讲呢，这都么叫干么 HGME 呢？那么做牛啊，做米，它做低能了。但是呢，低能机啊，到叫干么呢？就要机的牛，它机的里啊，只要老师和能，大家机到能呢，这个正是到机。但是过到差一点，都干么呢？是龙结扎龙，那么做到好的能，大家机到到能，那就头脑有些好好使，都干么呢？做能多。即係做啲，即係有到話整翻行李到可能，啊，約姊妹即係故約，約到好 New York， 約到清晨就可能好似 Bronx 嗱即係，啊，約到嗱就都整樹，約到 Homeland Security 咧，佢到多冇坐到啊，下零零，就零嗱整整多啲，就零嗱即係落單門落門，即係落門約落車度。这里就能在软，那都挺长的，过到那点都煮煎的，卤煎咯。人家们早更高好一点的，老知道叫点能那道理。那都好努力的，这都给家这人把就能话指出用在的，所以这要在老人家个卤煎都比较努力，那这个什么在就落道理，个人就落道理，这都做满的，这都不弄的，所以这就能那老人家做好卤煎能得了。即係，嗱都到查到，嗱依家就都整船一度學 police department， 一度學 New York police department 的，都到查到啦，一路揾地，但是佢這裡冇嚟抓大嚟添，啊在地嚟冇點冇跑啦，這裡冇嚟抓大嚟添，啊大家呢就啊 homeland security 就能好多冇查多添，都冇查嚟多啦，但是呢佢冇就能到抓大嚟添，啊主要冇阿土就嚟冇整車，啊就。能拿着了，因么因么错么点么跑啊！天么没人用着了，我给好点事，就地能能挣到一点，要了多了得钱多了多好得钱，反正是为了多。了因么没赚到行李，就啥事么赚得了了，故意么点事啊！再一点，了么子啊，要么子老的是嘛？那都好，New York那些因什么在么能多赚点，为的了么靠弄忙的。哎呀，啥的，那些钱包么多，给了扔了多那些，么抓的钱，大量的，但是那政府估计都好，就这么念，
ปูเราบ่มาดอกที่นั่งนอนเนี่ยตองกัวนะเจมอนจอมุรงดัวไอ้ซอนนูมาเลยให้ก่อนแล้วตัวเจตัวปล้องดูซื้อปอจิมังจะเลยตัวละจิตัวก็สิว่ามอเปคอจะอีจะนั่งนอนยังนั่งอยู่ใจต้องการรถได้เข็มการเนาะขอที่อ้อนเดี๋ยวเราคุยอยู่ใจเนี่ยตัวว่าไงยังกับชวนจะขอรถเจมอเดี๋ยวมอพอรถเจขอที่เป็นเนี่ยจะรีมุญยอดรถเจอย่าเดี๋ยวจิเทนงกิลีขนาดเนี่ยขอว่าแต่ฉันเนาะแต่เหม่งล้อเนี่ยเราได้เข็มการเนาะ ชาวที่ใจมั่วเหมือนกันก็จะใช้ชัวร์สื่อเรื่องนี้ซึ่งจะได้ตอนนี้นะชัวร์สื่อเนี่ยจะเอาลาบามาให้เดียวอีตัวคือข้อเนี้ยเดี๋ยวกูจะต่อมุญยอดจะห้องกูอีปุ่ยจะชงแล้วหาเนี่ยจะเอาเท็กซัสแล้วเราก็ต่อให้เดียวอีจะใกล้ต่อกี่ต่อตัวก้ามอนงตัวเออแล้วเราจะเลี้ยงมาตัวเดาหลังเช็คเกย์หลังใกล้ใกล้ยกี่เที่ยจะก็หลับไปเหมือนทั่วชัวร์สื่อนั่นนี่ที่เป็นเนาะ อาจารย์ว่าก็ยังเลยที่ก็หูตัวมาชิดทางเนี่ยโอ้รู้เสียงเหรออยู่หูตัวกันมาอุตส่าห์เอาได้ก็จะในช่วงจังหวะอันนั้นเด็กกูเสียงละเลยอาเป็นสุดหน้ากูสัตว์ต้องมีจริงจริงเนาะโอ้จะช่วยจริงเราเหรอช่วยจริงเราจริงช่วยเท่าไหร่ก็สั่งเตาตัวเอาได้เอาไปเยอะเลยจะปวดปังก็ถ้าก็จริงจะขันอยู่เนี่ยอ๋อให้สักขอป้ามาเย็นให้ตัวก็วันที่เจริญรงมาก็ตัวช่วงนั้นรงให้เงาอย่าจะเลยที่ทำเล็กเคยอยู่ละมือก็ตัวช่วงนั้นยืนรงเช่นยิง ป้าโตให้สัพพอร์ตกูซื้อจริงอ่ะโอเคจริงก็ลินะแต่กูหามอดจะพุ่งยิ่งเสียดอะไรกูให้เดียร์ส่งเกิดเท่านั้นเจเสียดสาโตในกูติดต่อคุณก็อยากช่วยในเดียร์ออเดอร์ดีแล้วนะเอาเกลือมาอยากก็สั่งเยอะๆอยากช่วยในเดียร์เป้สาวออเดอร์มีจริงจีเอแต่ลีกับกูคุณก็นั่นนะกูจริงใจกูสั่งเดียร์จะยังหาหกกูซื้อหาเจ้าเลยนะแต่เสียดสีกูเดียร์ส่งทันทันเท่านั้นเจออเดอร์มีจริงจ้าก็สั่งจนเดียร์เลยหาหกเท่านั้นเสียมาโอเคเจ้ากูมาสั่งจะก็เอวจอม
nhất trụ hồ tới chờ mình cả nó chỉ nhất trụ hồ và Alabama đó chỉ nhất trụ rồi nó chế tụ plong tụ cô tôi là một chiếc sĩ cho ít lần cứ khó nía và rồi nó mình cô tôi một nhất trụ hồng gua li ít bùa gì chỗ sông rồi Joseph Clarence Cox plong tụ plong sông nên tôi trụ sọ nhất trụ thầu lu plong hiện tụ sông ở trên là có ít thầu là một lỡ lấy cô tôi là một liệt sĩ cho nửa tàu hay tiền nửa tàu đánh cho tin nưng cho bọn nía uẩn đòn nửa uẩn hồ lử nên địa tổ mộ hồi tròn nửa đời thiê cho bọn nhiều tổ mộ kho niên tận nửa đời lòn nửa cô tổ mộ lấy sủa thiê tổ mộ lấy đánh trẻ gia đình nó Gadsden Police Department nhất trong Alabama đó thiê lấy tàu và làm một tàu cho tê tê mảnh nó thiê tài sinh nó lấy tàu làm một lìa cho sĩ tròn nửa trẻ chế tụ plong thu giờ George Day nhà tụ kỳ tụ plong thu đó thiê lấy tàu là hai tiền nửa tàu mua cho sĩ nó vì hai tiền nửa tàu mua cái lì hiệp xua tụ bọn nhiều ở giờ hai tiền tông gan lúc khó trung khó niên đó là chỉ những chỉ đi khó thì nó mới đánh đó chỉ giờ thì nó thì là mua chỉ cho nữ nếu tao muốn nhớ cho hồng qua thì ít bùa gì chậu sông đỡ nhớ cho sông ớt xia có ăn đỡ mà lại tiếp tàu và bỏ thì nó tàu xua bọn nhiều thì tàu đánh luôn lý lăng để tồn tại nhớ cho rộn đỡ mà và do nên tao là một lần khó thì nó tàu tới lại là giờ hai tiền mặn chọn lại xứ chỉ là chủ mua nửa bùa chỉ cho ông mua nửa bùa cho chỉ bùa đó là thì cô tàu mua nửa đại lại xin đỡ và dùa đi trổ lúc lì xứ tất nhiên tất cả nó là nửa chỉ cho tên đỡ chơi thì chỉ giờ nên nó chẳng tàu để cho nửa tất cả là làm chơi một cái phò chỉ cho tây bắc nè và một con nhện đỡ nửa nó chỉ là thế này tàu mua nửa cho một chân chơi rồi nào đầu mùa chơi nhót trâu rồi nó trồng phứ họ thấy cho mấy cái nó cô tàu là mình dùa cho có ai thì nhót trâu sổ lì đỡ mà suy hở nửa cô do mù sợ nhót trâu hỗn thì tây nọ chế giờ lên đó vì thế nhớ đó số lý số chế khó lỡ hô chế gravity nó mà khó và chú yếu cả yếu nhớ đó và anh đã hà nó xử lý nhớ đó số và lý đó chế có thiền nó chế có thiền một xíu hàng lý vì hay thiền chỉ mua lúa rõ à số lý số số chú qua cả có thiền đã à xem đó nhớ đó thiền tây nam chế giờ yếu thiền thì chúng thiền đó cái kỹ sư vì thế mua khó chỉ chú yếu cả yếu bông cái có bảo bảo nó đó số chế nếu chú bông lọ họ nhận cho số liền rồi cái bảo mẫu xe chứ nên nhân gia khám một lần nữa chỉ lo, thế giờ thì nó à có nó theo qua tàu trâu cho xe hơi nên nửa xe chở xe tải lên đó là giờ thì số nu à số liền nữa mà à bây giờ nu từ nữa mà lúc liền nữa mà nhận được khoản à tỷ lử một phí luôn nó xứ
啊，那种的对呢，那么一路对呢，就论的对呢，一用题目飞论弄的，一别哩，是哩被叫鸟做好啊，阿美利加呢就被保论弄啊，一别诶，叫那得怎么着就保论弄一别，就领导就被说的一路了，啊，路里的嘛，然后个要打个保论弄呢，就被叫弄好的对呢，就个嘛哩，大家老保论弄一说，就需要领导走，就走领导要去我的家，但是团队呢，那么。人到点七十度，有木中木都说四天啊！其他领导了，我木叫组是哩 computer， 我那呢要洗啊，弄蒙了点洗啊，洗塔木木了浪头，这三个点要到做了木做，要洗好人家手个哈，你哈木了木啊，做到就洗好人家好拿天，那这要到了木做，一就洗好人家手，但是呢这多这刀，我的前面讲呢，过到木洗好个。ตาลูกชงนอลูกชงนอเด็กลูกชงนอตานะมาก็น่าสารเดียวตัวจุดละมูว่าตัดก็ตัวจืดใหญ่ให้เตี้ยอยู่ว่าจัวลูกชิ้นเหรอเนี่ยตัวโสลีจ้าอเมริกาเริงตัวเตี้ยนอตัวชงออสเซียนังกูจีนอเมริกากูย่อปีเท่าหนึ่งหมื่นยี่ลูกลียี่สั้นดูสิตัวจืดด้วยส่วนนอตัวชงออสเซียนังกูโตวันเดียวชงออสเซียนังกูโตโซนะมาหนึ่งเยอะตัวจุดมันจืดตัวโสลูกลีโสเลยđâu muốn chơi nhau trâu hậu tết chợ mấy cái nào thiê nhau trâu hậu Texas đó nhau trâu rượu no chơi cô tao hay tiệt lúa tuột xa hậu tiệt cow main foods nọ cô tao là mồm mua rồi cho cái đi 1.2 million tù đó 1.2 million là cái lan thế trâu bùa thiê tổ cái mua tổ bắp chê rồi nọ vì cái tiệt tàu trâu tổ cá mò và nông tổ ở là cái tổ ở đó tổ cá mò là tiệt H G and E đó cái好我一盆粥面连呢就要备份粥的但他就改了路口面 foods 的木这一盆粥面连都拿着备薄备粥下切度就要整个改我知道这个老人要那么龙的你改我都能得改了老整个改呢老这么多了天这人都在等待能吃好我改得改能吃要整个粥入住了就改我了，多呢就是拿这些这些木呢做沙或咖啡，或者前面讲呢，木做山奴，沙咖啡山奴崩，木做沙咖啡山奴多，啊，木做山中大啡，然后点 Midwest， 那那木做沙 Atlantic 多，是，等到点在领导了，来要都来要留多差，我莫给倒插了，呢做好的前面讲呢，那就要招招来呢，就沙多的对肉等的呢，对鸡呢，估计要几天。但是呢，嘛，家么，嘛，农托二的，那个州州，阿贝鲁省了么了，天，是哩，州州 Texas， 州哩海呢，那么州和 Michigan 的，那州的，话来路在杜盖，那个和话 Ionia County， 那州和 Michigan 的，那个州，话州，都家么呢，肉呢，个要肉包，自头像阿些那个阿拉肉包，话路省 Michigan 的到州就家么，该托二呢。那都叫 New， 那都 Texas， 那么多 Kansas， 那么多 Idaho， 那啦伯伦州，叫 Gamon 那天，但是那头乌嘛，都 Gamon 那些州，只要那些州州得弄得啊，只要莫地，但是那些古好那么州米得，那么州 New， 等到这可能要一块给凑入多不，这里不都还凑得再一边了哈龙，那么几刀州的能诶，的能大概几的能那些，但是那么的能几刀那么的只要老，但是嘛几刀。好几十多人的地能老呢，就要投地能的，该几多做地能呢，就要去测。头目就要做地什么家呢？就要 Trump 要做那么的投那么海陆主，要做 Michigan 的，那个多了目的啊，做地能话话债多门家做地什么家呢？我那个多还是老要借手机要能，可能就过做一些地能某些行李，为了过要陆出差做地能话多啊，留在车多做地什么家那些。一切过到啥了？第二就能拿过些么几度了，了只么几亩多块地，啊，么些借保些多多到得前面干咯。但是嘛，人当那创过多少点，就能拿了多了多去做债，有债多干到得前面干咯，多要到得前面干咯，那过正有债够更贴，所以到多么硬么错，多么多能，我能够到了么还做，我都么那边雷根 Riley 啊，也一度才干么弱么，那做好做人的到州。一度的能源债多么，要到底前面讲呢？这里那么雷根 Riley 的多，蒙岛多的，第二个到了么海州都 Ruby Garcia， 哇，
ยาอีตัวว่าเจ้าหรือเรื่องตัวมดตัวเด้อเจ้าในก็ต่อเดี๋ยวจะที่นั่งว่าตัวตัวให้เดี๋ยวสาก็ลดจากหนึ่งหรือตัวสารุติจะมีการนอแต่สมมติจึงต้องมดตัวหนึ่งเทียตัวมัวยาชาวใจเด้อเจ้าแล้วจีจอนหนึ่งหรือยาเจียซื้อเจ้าขานอเจ้าว่าตัวอีเทียที่นั่งก็ต่อเดี๋ยวยาช่วงมาลีนอเจ้าเชยยาช่วงย้อนซู้จะหนึ่งหรือได้จะหันหรือเทียดาวช่วงก็ต่อให้เดี๋ยว ยอให้เตี้ยเสด็จจีสายหนึ่งยอดจงยีนอเจนจังต่อเด็ดเต็มเมกาโนว่าเกศสายจานอจู้ยจู้มวนยีนอหรือซื้อจังต่อเด็ดเต็มเฉยยอดปวดตาเลยยอดเด็ดจะจอมใบเดินลำมือว่าแต่ข้าลำมือจอดด้วยใบเดินกูโตลำมือให้เตี้ยเต้ดานอจอมหายนอกูยาลำมือเช้าก็มอเกศสายก็เกศสินจู้เท่ากับมอเกศสิตจ่าเนี่ยเด็ดเต็มเมกาโนซื้อทำมือเจนจะโจ้เต็มเฉยอเมริกาโนเทีย แต่ฉันน่าจงเฟื่องอเมริกาก็ตัวละมุนบาทจังฟ้าโตขอเดี๋ยวจากอเมริกาโตตัวฟังเราจะอเมริกาจะค่ายเนี่ยเดี๋ยวชาเมโรอีสเดอร์ขณะที่วิ่งย่อให้เดี๋ยวจีนได้ทัวร์ละมุนอ่ะเนี่ยเราอ่านหุ่นทัวร์ละมุนอ่ะมาลุ้นเตะเอสเบลก็ตัวมุนตัวอิหร่านลุ้นเฉาเฉาเจเนี่ยเราดามัสกัสเนี่ยเราเตะเซียเรียนเดอร์อิหร่านลุ้นเอมบาซีนั่นแหละลุ้นเอมบาซีเนี่ยเราดามัสกัสเขาเตะเซียเรียนเดอร์ ตัวเดี๋ยวเจ้ากูตัวตัวเลยชาลังนึงอ้อนลังเดี๋ยวชาลังเดี๋ยวเจ้ากูอ้อนลังเท่าจ่อปังเร่งเราลุ้นเตะอิหร่านเด้อเจ้าอิหร่านกูต่อให้เดียอิหร่านกูทำเบาเตะหังเจ้าอิหร่านยศจูเป้ากับเต้าซื้อเจ้าเขาเป้ากับเต้าเนาะเจ้าอิหร่านกูสาดเดินเจ้าอิหร่านยศเป้าโจอเมริกาเทียวีเดียเต้เทียพอว่าด่าเราว่ามุตัวเด้อผลลัพธ์ย่ออเมริกามั่วโจเตะอิสราเอลเทียนจังโตเตะจุยีเราจะเตะกงจ่อเนี่ยสอนเด้อเราเตะหลงเชื่ออเมริกาเจอเคลีย โดยอิหร่านเทียบบอกข้ามตัวเทียนะเจอิหร่านกู้ตัวเทียอิหร่านยอเป้าจะต้องเขียนแต่ยอเป้าถอดตื้อแต่ฉันมาหน่อจืออเมริกาแต่ฉันก็ต้องสากว่าจะต้องเป็นเรื่องเสด็จยอต้องจังฟ้าเทียก็ว่าใจเปลี่ยนอิหร่านหลายตัวข้อเชิญยอต้องข้อตื่นได้ยอสอดที่เรื่องมั่วมันก็เราโมโจทย์สอดสื่อเราเกินในแต่ก็เราเนี่ยเจอเยอะว่าสอดสื่อยอต้องหรือเตะเชิญเทียเราโมสอดสอดสื่อยอต้องมันน้อสื่อเลยยอต้องเตะเจอฟิลิปปินส์เด้อ แต่ฉันน่ะหน่อจื้อฟิลิปปินส์แล้วกูตอนเราโมสอบเยอะเท่าจ้ารอดริโกดูตาเตอีลังพงยืนรงตอนนั้นเราได้จะไต้หวันกูตอนมาอาเกงกูตอนนั่งตัวเทียว่าใจปัวตอนนั้นเราได้จะไทยกูตอนให้เตี๋ยจงฟื้อยอตอนเราโมลู่ให้เตี๋ยปัวยอมัวเกิดซื้อลู่กงหอมู่ forward party เด้อก็ทั้งมวลสีเหลืองแล้วก็หลับไปมาต่อจะสอบสุดนั่นนี่ที่เป็นอ่ะ ยังจังวะก็ยังเล็กก็หูตัวมั่วชิดทางเนี้ยโอ้ยังเชื่อฮะยังหูตัวก้านออกมาอุตส่าห์เอาได้ก็จะในช่วงจังเหล่าอันนั้นก็กูเสียงละเลยอ่ะเพื่อสุดหน้ากูสาต้องมีจริงจริงนะโอ้ยังช่วงจังเหล่าละช่วงจังเหล่าจริงช่วงท่านละมาอยากก็สั่งเต้าตัวเอาได้เอาไปเจอเลยจะปวดปังก็ถ้าก็จริงจะขันอยู่เนี้ยอ๋อให้สักขอป้ามาเย็นให้ตัวก็วันที่เจอตรงมาก็ตัวช่วงนั้นตรงหายงานอย่าตัวเล็กที่ทำนี่เคยอยู่ละมุยก็ตัวช่วงนั้นยี่ตรงเช่นยิง ป้าโตให้สัพพอร์ตกูซื้อเจียโอเคกันก็เลยนะเจ้ากูหามอดจะพุ่งยิ่งเสียดอะไรกูให้เจียส่งเกิดเท่านั้นเจ้าเสียดสาโตในกูติดต่อคุณก็อยากช่วยนะเจ้าเอาได้ดีแล้วนะเอาเกลือมาอยากก็สั่งเยอะๆอยากช่วยนะเจ้าเป้สาวเดิมมีจริงจีเอ่ตลิกกูคุณก็นั่นนะกูจริงใจกูสั่งเกิดจะอยากหาหกกูซื้อหาเจ้าเลยนะแต่ฉันได้ซื้อกูเดี๋ยวต้องทำพาร์ทเท่านั้นเจ้าเอาได้มีจริงจังก็สั่งตั้งแต่เลขาคุ้มเท่านั้นใช่ไหมโอเคเจ้ากูมาสั่งจะก็เอ
nhóm đầu tiên Philippines khi nhóm đầu tiên sinh ở chế độ Plong Du nhóm đầu hậu tiên Philippines đã cố tàu trên đảo là để trả trại cho cháu tôi chứng sự là một trò và giờ cố thay cho Ridalgo tổ ta tế y lăng phong dư tổ phong dư nhóm đầu rồi nọ cố giờ y lăng ở Mông Bê nhóm đầu hậu trong phía Mỹ đại FBI đại lợi địa Most Wanted List đại thi á tổ phong dư nó chỉ cố và giờ y tổ thay đại do chiến tranh này tôi cũng đó là một trại luôn tổ chiến tranh tàu nhau trở hậu thế trời Philippines đó nếu lúc bây giờ Apollo Quebolai giờ Quebolai nó là chỉ cô tàu trâu lìa hay tiền nếu cô tàu đánh cho bao nhiêu thế trận xài ở tôi trong lúc chế tăng hở đó chỉ nhau được thế trời Mỹ cả nó là Mỹ cả cô tàu một trận tin năng lìa liền tới trong những ý dạng cầu thiết
เจเนนาตาชนาอเมริกาละยิ่งสาตอหนึ่งหอเนี่ยตัวฟิลิปปินส์ละกุยสาตอหนึ่งเนี่ยตัวชงออสเซียนหนึ่งเก่ามาแล้วตัวตอละโมเลียจีลีนอโตเยอะขวบบอลไลนอตาชีจีตัวปล้องดูหอเจจีเชียมว่าเตปล้องหนึ่งเดจอเจเยตาชีนอเจเลตะกามว่าเตปล้องหนึ่งเดจอเสกตะกาตัวโมลงกองเลยละโมเลียตัวหนึ่งเนี่ยตัวแข่งเนี่ยกูต่อให้เตียนเนี่ยตัวจืดเดกันดูนอละยอให้เตียตัวจืดเดว่าละยอหลังตุ้นเดจืดดู เจ้าตัวรอหนึ่งตัวโจทย์สอบเทียบจริงยังไม่จำหมดเลยเทปเราหนาเนาะดาวมุ่งยอดตัวเทียบไต้หวันยอดตัวตะกี้นอโถเซินจอลีหยีตังยอดตัวเทียบไต้หวันได้กูตัวมัวอาเกงอาเกงยอดตัวรอหน้ากูเหี้ยคออาเกงล่อจอลีชาพอยน์อ้อนเดอตัวนั่งกูชิลุชงนอยอดตัวไต้หวันเดอยังจะตัวมัวอาเกงยังบอกเลยนอลีเทียยอดตัวชงอ้ออีเทียจะพูดเจ้าจะจวนเดอมาตัวมัวอาเกงจอดชาพอยน์ต่อเดอว่าตัวจอลีออสเซียเปล่าปัว หลังนั่งก็ต่อตาสีนั่งตาสีนั่งจะเร็วน้อยจริงๆตัวเด็กจะต่อตาสีนั่งเดี๋ยวจ้วนหลังขณะที่วิญญาณเต็มใจวันกูอยากเลือกเต็มใจวันบ้าตัวอาการนั้นลำมือได้หลายเที่ยวเลยเต็มว่าเต็มใจแล้วกูอยากว่าจ้วนลำมือก่อนเดี๋ยวอาการจะจิตสาวอีดูใจกูต่อไกลเลยบอกว่าตัววิญญาณเต็มช่องอีเดว่าตัวปัวเจยังเดินเดินเที่ยวไกลตัวอีสานสุดตัวจะจิตวิญญาณเที่ยว จะเรียนได้หลังจากตัวที่ว่าจีจีนั่นนั่นยอดเราเลยที่เราคุ้นเคยต่อข้อที่อักเนี้ยเราไต้หวันเด้อขอโจทย์เนี้ยจะกูจะโจทย์เนี้ยจะโหว่าฮวาเลียนเคานตี้เด้อต่อม้วนต่อรูปว่าเราใช้ต่อปัวเนี้ยจะโจทย์เนาะจะลิหายเด้อทัศน์สิกูต่อให้เดี๋ยวมัวไปหลังนั่งกูจะโตตัวโจทย์เนาะเราตัววิญญาณเด้อแล้วกูจะว่ามัวใจจงเนาะจงเด้อรู้ใช้เราตลกโก National Park เดอร์ของเดอร์กูจะขอว่ารูปหลังเจนเดอร์เขาอาการเดอร์เจว่าตัวโตโตปอร์เจนทอโตหลังเจเจเล็กเทเลโตตาสีนั่งเนี่ยโตเดอร์ไทเปย์เนี่ยเลยอีปวดชี้เจ้ากิโลเมตรเดินเดอร์ฮัวเลียนนอตั้งสีมากูเดียจอดซอโตไทเปย์เดอร์อีอย่างเก่าเทียโตอาการเนี่ยนอเจเต้เฉยญี่ปุ่นกูโตเชิดเดอร์จับบัวเดินเผาตัวหมูแล้วกูรอเดินเผาเนาะฉันไม่ได้ได้จุยเผาจอลีไปเจ้าสเตเมนต์นะซึ่งไปเจ้าสเตเมนต์นั่นเจเชียลีว่า ออฟฟี่ต่างเด้อออฟฟี่ต่างเด้อตัวซึ่งเจตะการเราจะญี่ปุ่นกูจอดเชคเขาใช้จะเดินพองได้แหละดาวมุ่งยันยันเราต้องจะท้ายเด้อเจแต่ฉันนอนรู้ตัวเจตัวปล้องดูหัวเด็กคอนสติทูชันอล court นะกูต้องละมุ่งยังละมุ่งใจที่จะมุ่งรู้จนเด็กเขาจะปวดจีนย่อยมัวรู้มู forward party นะสาวรู้มู forward party นะกูให้รู้คงเขาละมุ่งชี้ตัวหน่อชื่อเราจะละมุ่งจอดได้จะท้ายเด้อ ย้อนตรงที่ว่าสายจานเขาละมุนนอแล้วกูจะยิ่งจอลีเป้เจ้าฝั่งปัวแต่จะหน่อชื้อย้อนตรงที่จะท้ายเด๋อแต่ที่จะเลยตื้อต่อเมื่อฝั่งละมุนสายจานละมุนจอลุ้นที่จะท้ายแต่สีวีที่จะจีมัวหรือลูกของเขาละมุนใช้แล้วเจ้าเจ้าแล้วที่จะยิ่งที่จะจอลุ้นเพื่อไทยละมุนเพื่อไทยมายาเขาละมุนมาจะตู้เป็นเร่งกูจะจันรู้เพื่อไทยก็ได้แต่สีย้อนตรงเราหน่อเจ้าตู้เป็นเร่งแล้วต่อเจ้าสีเชี่ยละมุนกงแล้วเพื่อไทยวี ยังมั่วเพื่อไทยปีต่อมูฟอร์เวิร์ดพาร์ตี้ยังต่อเต็มเชนมูฟอร์เวิร์ดพาร์ตี้ยังจังย่อพอชีต่อรู้เตะเฉยดัวเลยอาจจะจังย่อต่อจากเขาแต่หน้าดัวแล้วมูฟอร์เวิร์ดพาร์ตี้ถอดย้อนตัวถอดรู้อีหลินดูนอเจก็ต่อเจ้าละมูรู้จักเขาแต่ละย้อนละมูหลงจะเกยใจตีไทยวันซื้อเด้อย้อนตัวเตะเฉยไทยเด้อเจไทยกูมาอีจ้าเกยใจตีไทยวันซื้อยังต้องให้รู้ใช้สิทธิวันซื้อเจกูจะต่อเจ้าจะมูเกลีกอดชี้ชงเด้อ มูฟอร์เวิร์ดพาร์ตี้ก็ต้องใช้แต่จ้าเกจันแต่เมื่อวันดูดอกหุ่นหลายมาจีนย้อนตอนเรามาขอจ้าเกจันเนาะเจ้าข้อนอกว่าตัวโตว่าหน่อจืดนั่นจงหลังย้อนตัวเตะท้ายก็ต่อให้เตะย่อให้เตะจังพอแต่วันซื้อนั้นตัวตัวว่าล่อย้อนตัวเตะเฉลยก็จังฮาร์ลมุขวานซื้อที่จะใช้ต่อเด็กก็ย้อนมุขวานซื้อข้อเขาแล้วเตะย้อนมุขว่าเตะเฉลยทัวนั่นเจ้าแล้วเตะลีซาเตะย่อยังให้เตะข้อวานซื้อแล้วเตะย่อยังให้เตะข้อมูฟอร์เวิร์ดพาร์ตี้นั่น
Lấy để trâu, mua trâu trở lại hải nó chỉ chân tàu để cho thay cho. Nhớ trâu hầu lú cùng hầu đó chỉ yêu chỉ mua phần là một nó xử lý cổ lú xong rồi toàn tay nó. Mà nhớ trâu xong ở xia à nâng cổ thâu là một lời mà vấn đề là mua forward party đó chỉ tự cho future forward party đó. Lú future forward party đó là vì cái gì xa à mua tay cho lú hải ở lên nó xia chỉ thay lại tàu mua lời và chua chè. Ta khá là chỉ move forward là một long lưu future forward là sư.
ถ้ามุ่งจะยัดตัวเต็มเต็มเป็นเด้อจะยัดตัวแต่ชนะอีลุงก็ทั่วไปสังจงจะเลยอีเซียจีบัวหลังเด้อกูโตโจมว่าได้กว่าจะยัดตัวเด้อลูกพูดอ่ะมาสโลน่าเขาเต็มเต็มเป็นเด้อขนาดที่วิญญาณไอเดียมันเลยโจโจ้หลังนั่งยัดตัวสโลงก่อนเด้อจีมว่าเชิญมูลเลยแล้วว่าเตี้ยเจแล้วยังอยากจุ่มตัดตัวเด้อเป็นเด้อแล้วเขาเชิญก็ว่าแล้วมูหาตัดนะจะเลยตัดตัวเด้อเป็นเด้อ แล้วสังเกตเจลุงก่อนเด็กกูอยากสังเกตยอดตรงบราซิลลุงก่อนเด็กกูอยากรู้เลยว่าเดี๋ยวMSC Cruiseเด้อเจ่ถอนเจว่าเขาบราซิลเจยังมั่วแต่ได้วีซ่าเดี๋ยวเราอยากมูต่อยอดตัวเขาสเปนแต่สิถอนตัวเขาสเปนเด้อเจยังต่อเดี๋ยวเราได้วีซ่าเด้อว่าจียอดเลยเจสเปนมากูอยากยอดตัวเช่นจ่าเลยว่าเดี๋ยวสแกนเจนแอเรียนสแกนเจนนั่นหมายถึงนั่งกับจั่วลู่เต้เฉยนั่นตัวซาอยู่เป็นยูเนียนเด้อแล้วเราคงโอเคงานต่ออีลู่เต้เฉยยังงานต่อโซลู่เต้เฉยเด้อเจนจังต่อเดือนเด้อโจจั่วลังนั่งบอลิเวียนนั่นเจแล้วจีมอใจยังงานต่อเต้เฉยสเปนเด้อเราอยากมุ่งตรงเช่นจ่าแล้วเดือดสแกนเจนเด้อเจตัดสินนั่นเจนหน่อจื้อของบอลิเวียแล้วลู่เอ็มบาซีนั่นตัวเต้เฉยสเปนเด้อกู้จังเราคงขอนั่นตัวลุงก่อนนั่นเที่ยวเราคงขอนั่นตัว หน่อจื้อเนี่ยตัวเขาอยู่เป็นยุ่งเหยิงได้ก่อจอดจะไปสั่งน้องหมูเที่ยแต่ฉันน่าจะวีเที่ยจะไปสั่งน้องเต่าจิตเต่าลุงก่อนเดินหมูตัวสั้นโจ้น่าจะเขาน้องว่าเต่าจิตลุงก่อนเดินหมูจิตเต่าตัวเหลือข้อวีเที่ยหมูจะยัดเต่าจอดจะไปสั่งน้องหมูเที่ยน่าจะเต่าได้ตอนตีละถ้าหมูจะเนี่ยตัวเต่าจะยูเครนจะยูเครนกู้เต่าลำเท่าจอดเนี่ยตัวเต่าจะยูเครนวอลโดเมียร์เดอะเลนสกี้กู้เต่าลำหมู ก่อนไปเราอีจ้าเกจใจหลงจ้าเกจใจหลงนอจะกู้ย่อยวดจอดนุ่งยงได้จอดตีนังอวดจงฝืนมวยใจตัวมูว่าชัวมูอวดตู้เป็นเร่งทอลามูไหลมาแล้วชัวจ้อว่านังก็ชาชงนังก็ชาชงจ้อโสมูอวดตู้เป็นเร่งแต่สีเราแต่ฉันจะจ้าเกจใจเชื่อเราจะกู้ลำชัวจ้อนังก็จีชงจ้อโสมูอวดตู้เป็นเร่ง เนี่ยเราจะเกี่ยวกับตัวเนี่ยเราหน่อยจะเริ่มต่อเดี๋ยวมั่วเสียเจ้าจะมาเป่าเสียตัวซื้อเนี่ยจะกูจะตัวจะหลวมเป็นจีนั่นแหละมาตัวจะหลวมเป็นจีจะเรามาตัวเราจะเจ้าหลวมจากย่อเรามาดอกว่าหลุดเนี่ยเราเตะเฉยที่จังยอมบ้านลุ้นนั่งตัวตอนเตะเนาะเจ้ยังเหลือเทลีมั่วจะเรามูรัชมาตัดชิโนเจ้าเราแล้วกูตัวจงเลยที่วีเดียต่อสิตัวเราต่อลุ้นช่องน้อยเลยเจ้ จังตัวเดียวเนี่ยตัวรัสเซียชาเราคู่ตัวจงหัวเนี่ยตัวยูเครนชาเราคู่ตัวจงเลยแต่ชนะจะตู้เป็นเรื่องเจริญรุ่งรู้จะเกี่ยวกับตัวจังตัวเป้าจะตัวตื้อเทลิโยเซาจะยังเรียนเราจะตัวโซตู้เป็นเรื่องสีแต่เตี้ยมันยูเครนย้อนตัวจู่อยากเจอเราจะจู่อยากเตาลีจีบัวเชียตัวตู้เป็นเรื่องสีมาเทลิว่าเฉ่งตัวรัสเซียเลยเทลิว่าที่ท้ายตัวลู่เต้เชอร์รัสเซียจะตื้อลู่หาเพียจะตื้อโซจีบัวเชียตัวตู้เป็นเรื่องสีโดนแล้วชาต่อเลยเทียเจ จริงตัวเดียวจะว่านั่งกับจีชงจะโซ่แล้วจะโซ่ลีน่ามันยังมั่วใจจีบัวเชี่ยตุเทียตาสีจริงตัวไอเดียขอจีบัวเชี่ยตุเดียวสัตว์ตัวมูนั่นมันได้หรือจะจีมูอยากโซ่ตัวนั้นจะเชี่ยโซ่ตัวจีเจ้าเชี่ยตุซื่อวิธีอีเชี่ยจะกู้มั่วเกี่ยวกี่นอแล้วจะเขียนตัวเตี้ยเชอร์ได้หรืออีเชี่ยที่นั่งจะกู้ยังมั่วเนี่ยอาจงละมันเดียหนอนเดียจื้อก็หาตัวอยู่เตี้ยตู้เตี้ยสายเนื้อก็จีเจ้าโซ่มูอัตุเป็นเร่ง แต่ฉันน่ะตู้เต้เฉยยูเครนใจกู้จังยอดดอกหนอยอดตรงนี้ทั้งแต่ฉันน่ะเราเหลือเจียพอมาซื้อเนื้อกู้ยาเจอเลยรู้รู้เที่ยจอดตอนอินจีต่อสาวชายเที่ยนั่นเจ้าหนอยยังขอเกี่ยวสาวเชียร์ต่อเต้เฉยยูเครนได้เดี๋ยวซาสึเนี่ยสิ่งที่ต้องจัดสรรว่าจอดดอกนี่เราไม่คงต้องไปต่อซาสึส่วนมากยอดดอกพงทีวีเน็ตเวิร์กหนอเที่ยว่าจอดดอกเทเบิลเมาท์เทนรีสอร์ทกับซีโนว่าชีเชอร์ไปจากซาสึยอดดอกส่วนมากเที่ยจอดข้าวตากีเป็นเหมือนข้าว